หมานแล้วบ่ หมานแล้วบ่ ไปตรวจท้องว่าสิหมานก็บ่หมาน โอ้ บ่ ถ้ามันก็เอาบัดนี้ โอ้ อ้าว ขอบคุณหลายๆ ย่างๆ มันหมาน อ่ะ บ้านสมหวัง สวัสดีครับ พ่อแม่พี่น้องเกษตรกรผู้เลี้ยงวัวเลี้ยงควาย แฟนคลับแฟนเพจบ้านสมหวังแชนแนล มื้อนี้บ้านสมหวังแชนแนลพาพี่พาน้องมาเลาะชมบรรยากาศการซื้อการขายควายมื้อฝนตกเนาะพี่น้องเนาะ ตลาดนัดโคกระบือบ้านหนองแก ชมพูบุตร จังหวัดร้อยเอ็ด มาเบิ่งควายงามทางพี้พี่น้อง เพิ่นประกวดควายกันบ่ คือมีแต่งามแต่พี่น้อง มาเบิ่งเนาะ อ่ะ ก่อนรับชมก็ฝากเด้อพี่น้อง ซอยกันกดไลค์กดแชร์กดติดตามบ้านสมหวังแชนแนลเฮานำแน่พี่น้องเนาะ สวัสดีครับ เป็นจั่งใดห้อยหมู โอ้ย ฝนตกเนาะ ฝนตก เปียกมอดยอดห้อยหมู จักสิไปซ่องใดว่าซั่น โอ้ย มาเบิ่งควายแถวนี้มีแต่งามเนาะ มันฝนตกเนาะ ฝนตก อันรถจอดไสล่ะมื้อนี้ คือบ่เห็นรถ โอ้ จอดทางนอก โอ้ เขามาสาย เขามาบ่ได้ โอ้ อ่ะ มันหมานเด้อห้อยหมูเด้อ มาเบิ่งควายงาม มาเปิดคลิปกับของห้อยโองพี่น้อง บักผู้น้อย แม่สาวน้อยงามๆ แม่สาวน้อยตัวนี้พี่น้อง งามงามพี่น้อง งามงามพี่น้องเนาะ แม่สาวน้อยงามดีพี่น้อง ต้นโตดีดีพี่น้อง แม่สาวน้อยเนาะ ห้อยโองเนาะ ตัวผู้ครับ เฮ้ย บักผู้น้อย เบิ่งหน้าตาคือหล่อแท้ เอ้า คือสวยแท้ โอ้ เบิ่งขวัญเพิ่นพี่น้อง ขวัญอยู่หม่องนั่งทับนี่เขาเอิ้นว่าขวัญงาม ขวัญดี บักผู้น้อย เบิ่งท้ายเพิ่น ป๊าด ท้ายตันมุ่นลึงพี่น้อง ท้ายบักนาวตัด ต้นโตดีดีพี่น้อง โอ้ย ลูกพ่อใดห้อยโอง ลูกบิ๊กอุทัย บิ๊กอุทัยพี่น้อง เจ้าบิ๊กอุทัย ปุ้ย ต้นโต หางยาวอาลาด ต้นโตดีดี หล่อสุดหล่อพี่น้องมื้อนี้ เปิดคลิปกับควายน้อยสุดหล่อของห้อยโอง จากคอกโองซิ่ง ตระการพืชผล อุบลราชธานี เปิดเท่าไหร่บาดนี้ 35 เพิ่นเปิดไว้พี่น้อง อุ้ย เบิ่งท้ายเพิ่นพี่น้อง ออนซอนท้ายเพิ่น 35 เป็นตาเป็นพ่อคอกพ่อขายพ่อพันธุ์ ว่าแต่ 8 เดือนพี่น้อง บิ๊กอุทัยพ่อเพิ่น ฟังชื่อไปดีๆพี่น้อง พ่อดัง บิ๊กอุทัย อ่ะ ขออนุญาตเบอร์โทร 093 093 075 075 3380 พี่น้อง ผู้ใดสนใจก็โทรมาต่อรองเอาไปเป็นพ่อคอกพ่อขายพ่อพันธุ์ สายดัง สายบิ๊กอุทัยเพิ่นว่า งาม เอา ขอบคุณหลายๆ หมานครับผม เอามาเบิ่งควายพ่อบักใหญ่อีกตัวหนึ่ง มาเบิ่งของห้อยเอก พี่น้องห้อยเอก อ่ะ สวัสดีครับ ห้อยเอก ได้จั่งใดมาบาดนี้ ป๊าด เบิ่งแข้งขาต้นโต สีสันบักใหญ่เลยพี่น้อง เบิ่งวงเขา เขาบักใหญ่พี่น้อง พุ้นอะ ใหญ่แฮงพี่น้อง เบิ่งพี่น้อง อุ้ย ใหญ่ยาวงามพี่น้อง ต้นโตสุดยอดเลยพี่น้อง พุ้นอะ สุดยอด สุดยอด เปิดเท่าใดห้อยเอกนี่ 79 สูงเท่าใดคือห้อยเอก 165 79 บื้ย ตะกี้นี่เป็นตาหน่ายเด้เนาะ ราคา อุ้ย เบิ่งเขาเพิ่นพี่น้อง นิสัยเชื่องๆ เอาเป็นพ่อพันธุ์พ่อคอกพ่อขายพ่อคุ้มฝูง อุ้ย ของห้อยเอกได้มามื้อนี้ ราคาเบาๆ ราคาต่อรองได้อีกเด้เพิ่นว่า อุ้ย อันแม่น อันแม่นอยู่บ่ บ่แม่นเนาะ มีตัวเดียวเนาะ อ้าว ขออนุญาตเบอร์โทรห้อยเอก 080 080 757 757 79 เพิ่นเปิดไว้ ต่อรองได้ พ่อพันธุ์บักใหญ่พี่น้อง อ้าว มันหมานเด้อห้อยเอกเด้อ อุ้ย สูง 165 ครับ 160 กว่า พุ้นอะ สุดยอด สุดยอดเลยพี่น้อง พุ้นอะ พ่อพันธุ์บักใหญ่พี่น้อง พุ้นอะ อ่ะ ย่างต่อพี่น้อง มาเบิ่งควายงามทางพี้พี่น้อง ย่างมาทางพี้ มาเบิ่งห้อยซ่า มาขออนุญาตห้อยซ่า แม่ลูกกันบ่นี่ ควายแม่ลูกของห้อยซ่าบ่พี่น้อง มาเบิ่ง อุ้ย ลูก คันแม่นแม่ลูกคือสิงามแท้พี่น้อง ลูกชาย ลูกงามงามพี่น้อง ลูกชายหรือลูกสาวเนาะมื้อนี้เนาะ มาทักทายห้อยซ่าก่อนจั่งสิถามเพิ่นเนาะ รายละเอียดเนาะ อุ้ย ตาแต้มแจ่มจำ อัตลักษณ์ควายไทยได้เลย สูง 140 ได้นะ ควายงามของห้อยซ่า มาขายควายกับของพี้ ห้อยซ่า มาขายควายกับของพี้ ห้อยซ่ากำลังเบิ่งเพิ่นขายควายงาม ควายกับของก็งามคือกันตัว เอ้า พ่อแตะแล้วเหรอบ่ โอ้ บ่ ครับ แม่ลูก ลูกหยัง ลูกสาว ลูกผู้พี่น้อง เหลืองอุ้ยหุยลูกชายเพิ่นพี่น้อง แม่ตาแต้มแจ่มจำ อัตลักษณ์ควายไทย แม่ยังเต็มๆอยู่พี่น้อง อ่องคอชัดเจนเลย สูง 138 ได้บ่ 140 บวกพี่น้อง ป๊าด 140 บวก แม่เพิ่นยังเต็มอึ้งตึงอยู่ ออกลูกชายมาแล้วพี่น้อง เบิ่งลูกชายเพิ่นพี่น้อง ของห้อยซ่าได้มามื้อนี้ เปิดเท่าใด เปิดไป 50,000 ครับ 50,000 เพิ่นเปิดไว้พี่น้อง 50,000 บาท ผู้ใดสนใจก็โทรมาต่อรองรายละเอียดละล่ะ แต่ว่าฮู้แต่มาทักทายเพิ่น อ้าว ขออนุญาตเบอร์โทร 094 ครับ 094 352 352 7230 7230 ผู้ใดสนใจก็โทรมาต่อรองกับห้อยซ่าได้ มื้อนี้อาจจะบ่เห็นความหล่อเพิ่นปานใด เพราะว่าฝนมันตก เพิ่นคุ้มไว้ อ้าว มันหมานเด้อห้อยซ่าเด้อ มาเบิ่งควายห้อยพลพี่น้อง บุ้ย ควายห้อยพลมื้อนี้ อ่ะ สวัสดีครับห้อยพล หมานแล้วบ่ บ่ครับ ผมมา อุ้ย ห้อยตุ้ย หมานแล้วบ่ห้อยตุ้ย โอ้ย บ่ เดี๋ยวเอาควายขึ้นรถไปเด้อ โอ้ บ่ เอารถ เอาควายขึ้นรถไว้ซื่อๆ ว่าซั่น ปุ้ย ควายห้อยพลมื้อนี้ ได้มาสามตัว อุ้ย นั่นก็แม่นบ่ อุ้ย ควายห้อยพลเพิ่น อันนี้แม่ลูกบ่ อันนี้แม่ท้องครับ โอ้ แม่ท้อง เปิดเท่าใดห้อยพล อ๋อ เปิด 40,000 ครับ 40,000 เป้ย แม่บักใหญ่เด้อพี่น้อง 40,000 เพิ่นเปิดไว้พุ่นน่ะ ป๊าด 40,000 138 บวก ความสูงเพิ่นพี่น้อง เบ้ย 40,000 เพิ่นเปิดไว้พี่น้อง สามตัวพอ แฝดในท้องมันอยู่ออกอีกสองตัว 40,000 ซื่อๆ ท้องพร้อม ประกันท้อง แม่บักใหญ่พี่น้อง ท้อง 6 เดือนแล้ว เบิ่งวงเขาเพิ่นพี่น้อง แม่บักใหญ่พี่น้อง โอ้ ใส่ท้องตีนโตไว้ เออ นี่แม่ลูกบ่บัดนี้ ป๊าด แม่กับลูก 38 38 แม่ลูกว่าแม่นตัวเดียวกัน สีเดียวกัน ป๊าด แม่ลูกแรกเลยพี่น้องนี่ ลูกผู้ แม่ลูกแรกเลย สีสัน บุ้ย คืองามแต่ 38 ป๊าด พี่น้อง แต่ลูกมันก็คุ้มแล้วพี่น้อง ลูกงามงามพี่น้อง แม่บักงาม แม่ลูกแรก แม่สายประกวด มาได้ลูกชาย งาม 38 ป๊าด โท ห้อยพล จะมาขายถืกแท้ ขายมันหนาว อยากขายมันหนาวเพิ่นว่า แม่ลูกนี่ก็แม่นบ่ แม่ละ 52,000 ครับ 52 เพิ่นว่า อุ้ย แม่นี่บักใหญ่เลยพี่น้อง พูดอะ สูง 140 บวกคือกัน ลูกสาวบ่ลูกนี่ ลูกสาวบ่ ลูกสาวเด้อพี่น้อง ตัวนี้ลูกสาว อุ้ย ราคาควายห้อยพลมื้อนี้ ฟ้าวซื้อเด้อพี่น้อง ฟ้าวโทรมา มันถืก โดยเฉพาะมักตัวนี้พี่น้อง มัก 38 นี่หลายๆ พี่น้อง สาวลูกแรกอยู่พี่น้อง อ่ะ เพิ่นกำลังมัก 40 ตัวนั้น เอ้า ขออนุญาตเบอร์โทรห้อยพลก่อน 094 175 175 0401 0401 ห้อยพลอาจสามารถได้มา ชุดบักใหญ่มื้อนี้ สนใจโทรมาโลดพี่น้อง ต่อรองเอา มีตามงาม อันเป็นน้องหรือเป็นหลานห้อยพล หลานครับ หลานว่าซั่นห้อยพล ห้อยพลมาคือมีหลานงามแต่ห้อยพล หลานหล่อๆ ห้อยพล ห้อยพล คือได้หลานหล่อเนี่ย หล่อคือห้อยพลเนาะ อ่ะ มันหมานเด้อลูกเด้อ มันหมาน มันหมาน อ่ะ ย่างต่อพี่น้อง อ่ะ งัวคือเสือมาลงน้ำควายเนาะ ขออนุญาตครับ แม่สาวเปิดเท่าไหร่ครับ 22,000 แม่สาวน้อยงามๆ พี่น้อง 22,000 ได้ต้นโตดีๆ ยาวอาหลาดพี่น้อง ต้นโตดี 22 เพิ่นเปิดไว้ งามของเพิ่นพี่น้อง อยากได้บ่ลูก เออบ่ โอ้ เอามาตัวหนึ่งอยู่ อ่ะ 22 เนาะ งามเลยพี่น้อง สูง 125 บวกความสูงเพิ่นพี่น้อง ต้นโตดี อัตลักษณ์ดี ถ่ายทำได้ประมาณนี้เด้อพี่น้อง ถ่ายก็งาม แข้งขาก็ดีเบิด 22 ขออนุญาตเบอร์โทรครับผม 093 เท่าไหร่ก่อน 025 025 6262 6262 พี่น้อง ผู้ใดสนใจก็โทรมาต่อรองเพิ่นได้ 22 แม่สาวน้อยงามๆ เพิ่นพี่น้อง อ่ะ มันหมานครับผม ขอบคุณหลายๆ นี่บ่ของเจ้า เปิดเท่าไหร่ลูก 11,500 เท่าไหร่ก่อน 11,500 11 หรือ 17 11 11 คือบ่เอา 17 มันใหญ่อยู่เด้นี่ 11,500 เพิ่นว่าพี่น้อง อุ้ย 11,500 11,500 แม่แยกลูกบ่หรือแม่สาว แม่สาวอยู่เด้พี่น้องนี่ แม่สาวอยู่ เอาไปใส่หญ้าใส่หัวอาหาร เพิ่มเติมขึ้นมาบักใหญ่เด้พี่น้อง บ่ธรรมดาเด้ ยาวเด้ ยาวอาหลาด เพียงแต่ขาดน้ำเลี้ยงเนาะพี่น้องเนาะ 11 ซื่อๆ 500 500 นำ 500 เพื่อต่อเนาะลูกเนาะ โอเค อ้าว ขออนุญาตเบอร์โทร 062 062 886 886 8229 8229 พี่น้อง ผู้ใดสนใจก็โทรมาต่อรอง 11,500 เพิ่นเปิดไว้ แม่สาวน้อย บ่น้อยล่ะ พร้อมผสมแล้ว แต่ว่ามันอยากโค้งจักหน่อย เอาไปเติมเอาพี่น้อง เพิ่นขาดน้ำเลี้ยงจักหน่อย 11,500 เอา ขอบคุณหลายๆ หมานเด้อครับผม อ่ะ ย่างต่อพี่น้อง เบิ่งบรรยากาศการซื้อการขาย มื้อฝนตกเนาะพี่น้องเนาะ โอ้ย มาเบิ่งเขาควายตัวนี้พี่น้อง ป๊าด ควายเขานี่พี่น้อง อันเปิดเท่าไหร่แม่ลูก แม่ลูกว่าสิเอา 25 25 แม่นครับ ลูกผู้บ่ ลูกตัวแม่ ลูกตัวแม่เด้พี่น้อง ตัวแม่นี่ แม่กับตัวแม่ว่าซั่นเพิ่นว่า โอ้ย ลูกตัวแม่เด้พี่น้อง 25 เพิ่นว่าพี่น้อง เออ ลูกงาม ลูกงามเนาะ ก็ลูกงามพี่น้อง ป๊าด 25 สองตัวพี่น้อง ลูกใหญ่เลยเด้พี่น้อง บ่ลูกน้อยเด้ ลูกใหญ่ 25 สองตัวพี่น้อง โอ้ย ควายบ้านๆ พี่น้อง แต่ว่าราคาเป็นตาซื้อแฮงพี่น้อง 25,000 เป็นตาเอาไปเลี้ยงเนาะ ครับ อ่ะ ขออนุญาตเบอร์โทรครับผม 088 088 704 704 3533 3533 ผู้ใดสนใจก็โทรมาต่อรองกับเพิ่นได้พี่น้อง 25 ครับ ป๊าด สองตัวเด้พี่น้อง อุ้ย สองตัว 25 อ่ะ ขอบคุณหลายๆ หมานครับผม แม่บักใหญ่ เบิ่งเขาเพิ่นพี่น้อง ป๊าด เขางาม ลูกชายงามเนาะ ป๊าด ลูกชายเพิ่นพี่น้อง แม่พันธุ์บักใหญ่ สูง 140 บวกเลย 40 กว่า ยาวอาหลาด แม่พันธุ์ เขางาม ลูกชายงามพี่น้อง ป๊าด เบิ่งท้ายลูกชายเพิ่น สุดยอดเลยลูกชายเพิ่นพี่น้อง จ่ายลูกงาม เปิดไว้เท่าไหร่คมนี่ 32 ครับ 32 เฮ้ย ราคาพี่น้อง ครับ 32 แม่ลูก ลูกผู้ แต่ว่าแม่งามโครงสร้างสุดยอด เบิ่งเขาเพิ่นพี่น้อง เขาเอิ้นว่าเขาคันซ้อนสุดยอดเลย เขาเพิ่นพี่น้อง งามงาม แม่พันธุ์บักใหญ่ 32 เพิ่นเปิดไว้ ป๊าด เป็นตาต่อรองพี่น้อง เพิ่นมาจากไส มาจากคอกวังครับ ยโสพุ้น โอ้ คอกวังยโสมาไกลพี่น้อง ไกลอยู่ครับ ขออนุญาตเบอร์โทรครับผม 094 094 37 37 82 82 455 455 เพิ่นมาจากคอกวัง 32 เพิ่นเปิดไว้ ครับ เป็นตาต่อรองของเพิ่นพี่น้อง ครับ สุดยอด สุดยอด เอาขอบคุณหลายๆ หมานเด้อครับผม ฝากบ้านสมหวังแชนแนลนำเนี่ย ครับ มาจากยโสนำกัน ครับ โอเคครับผม ต่อพี่น้อง เบิ่งบรรยากาศการซื้อการขาย มาเบิ่งควายงามเพิ่นพี่น้อง ได้มาจักตัว ป๊าด ขายไปแน่แล้ว โอ้ พุ้นฮอดห้อยนั่น ฮอดห้อยนั่น มีแต่แม่สาวหน่อย ลูกเบิ่ม ตัวนี้ลูกเบิ่ม เปิดเท่าไหร่ลูกเบิ่ม เปิดเท่าไหร่ 23 ลูกเบิ่ม งามงามพี่น้อง งามงาม ควายเพิ่น แม่สาวหน่อย ลูกเบิ่ม 23 เก้าเจริญเท่าไหร่ เท่าไหร่นี่ 20,000 นี่ล่ะ 20,000 ซื่อๆ ตัวนี้สองซื่อๆ ตัวนี้ 23 เฮ้ย สูสีกันพี่น้อง 20,000 ซื่อๆ ต้นบักผู้น้อยเท่าไหร่นั่น 25,000 25,000 ลูกชายงามงามพี่น้อง ลูกชายงามงาม ของห้อยนั่นเพิ่นพี่น้อง 25,000 ลูกชายดัง ลูกชายสายดังแน่นอนพี่น้อง 25,000 เอาไปเป็นพ่อคอกพ่อขายพ่อพันธุ์ อนาคตพ่อพันธุ์ได้พี่น้อง ตัวนี้ 25,000 20,000 ซื่อๆ ตัวนี้พี่น้อง ตัวนั้น 23,000 พี่น้อง ต่อมาพี่เนาะ เอาห้อยนั่นบาดนี่ ได้มา อุ้ย สุดยอดเลยของเพิ่นพี่น้อง ตัวนี้ลูกหรือแยกนี่ อันตัวนี้ตัวเปรียวต่างหาก เปรียว เอาเปรียว เปิดเท่าไหร่ตัวเปรียวนี่ ตัวเปรียวว่ายากันนี่ละ 9,500 นี่ละ 95 ตัวเปรียวพี่น้อง บ่ถึงหมื่น บักผู้น้อย ตัวเปรียวๆ 95 แต่ว่าตนโตดีๆ เนาะ อุ้ย ลำดีครับพี่น้อง ตนโตดีๆ ลำม่วนปานนั้นแล้วว่าซั่นว่า โอเคเลย 95 เออ เว้ย อยากได้ เพิ่นอยากได้ตัวน้อย มันยังกินนมอยู่ 6,000 ได้บ่ซั่นน่ะ เออ เท่าไหร่จังเป็นเพิ่นบาท โอ้ย อยากได้ลูกน้อยพะนะ พะนะ คือบ่เอาตัวใหญ่ บักผู้น้อยงามๆ พี่น้อง บักผู้น้อย นั่นแม่เพิ่นพี่น้อง แม่งามๆ พี่น้อง แม่ลูกสามตัวเลยบ่ โอ้ หรือตัวนั้นก็เดียว ต่างหากตัวเดียว ตัวนั้นเท่าไหร่ตัวเดียว ตัวนั้นยากัน 12,000 12,000 แม่ลูกเท่าไหร่แม่ลูกบัด แม่ลูกจาก 26,000 26 แต่ว่าลูกชายงามเนาะ แม่น ลูกชายงามงามพี่น้อง ว่าแต่เดือนกว่าๆ งามงาม กินต้มน่องแล้วเขาเจ้าขายออก โอ้ กินน่องแล้วขายออก 26 เพิ่นเปิดไว้ แต่ว่าแม่ก็งามพี่น้อง แม่นๆ ลูกเขางาม เขาเจ้าไปนอกแล้วขาย โอ้ 26 อันนั้น 12 อันนี้ 9 แม่น 9,500 95 โอเคเลย ชุดนี้บักใหญ่เลยของเพิ่นพี่น้อง เอาขออนุญาตเบอร์โทรห้อยนั้น 0981 0981 6468 6468 31 31 เอาห้อยนั้นยโส ห้อยนั้นยโสพี่น้องเพิ่นได้มา ผู้ใดสนใจก็โทรมาต่อรองเพิ่นได้ เอาขอบคุณหลายๆ หมาน ให้ได้ขายทุกตัวเด้อครับผม ได้มาจักตัวครับมื้อนี้ นี่บ่ เปิดเท่าไหร่ครับนี่ ตัวนี้เพิ่นซื้อแล้ว โอ้ ซื้อไปเท่าไหร่ โอ้ เพิ่นซื้อไป นี่ๆๆๆ มาแล้ว มาแล้ว โอ้ ซื้อไป โอ้ เพิ่นสิเอาไปขึ้นรถแล้ว เราขึ้นรถได้บ่ เอาย่างมา ย่างมาอีกทางหนึ่งพี่น้อง มาปิดคลิปกับควายบักผู้รอพี่น้อง รอ รอพี่น้อง รออีหลี บักผู้น้อย เอาไปเป็นพ่อคอกพ่อขายพ่อพันธุ์ก็ได้เด้อ ตัวนี้สูงอยู่พี่น้อง สูงใหญ่ของเพิ่นพี่น้อง งาม อ่ะ เพิ่นบ่ทันมีบ่อนย่าง บ่อนยืนเนาะพี่น้อง ขออนุญาตเพิ่น ขออนุญาตลูก เปิดเท่าไหร่ลูกตัวนี้ 59 พ่อพันธุ์ สายใดคือลูก เบิ่มพันล้าน สายเบิ่มพันล้านพี่น้อง เบิ่งแข้งขา ตนโต สูงเกือบ 140 ได้ 140 ได้ มันใหญ่เลยพี่น้อง บักใหญ่เลยพี่น้อง พุ้นน่ะ ตนโตดีดี แข้งขาดีเบิดพี่น้อง พุ้นน่ะ สุดยอด สุดยอด อุ้ย งามเนาะ สุดยอดเลย ของเบิ่มพันล้านนี่พี่น้อง สายนี่ เบิ่มพันล้าน ยาว สูงใหญ่ หน้าตาดี หน้าตาหล่อ มาเบิ่งหน้าตาเพิ่นพี่น้อง หน้าหล่อ เขางามพุ้นน่ะ เขาดีเนาะ เขาเปิดกว้างดีดีพี่น้อง เขาใหญ่ มะพร้าวดี เท่าไหร่ก่อนล่ะ 59 พี่น้อง 59 เพิ่นเปิดไว้พี่น้อง อุ้ย สุดยอด สุดยอด อ้าว ขออนุญาตเบอร์โทรลูก 62 ครับ ฮะ 062 062 268 268 6316 ครับ 6316 พี่น้อง ผู้ใดสนใจพ่อพันธุ์ อนาคตพ่อพันธุ์ สายเบิ่มพันล้าน โทรมาต่อรองเพิ่นได้ เพิ่นเปิดไว้ 59 ต่อรองเอาพี่น้อง อ้าว ขอบคุณหลายๆ ลูก มันมานครับผม ย่างต่อมาทางพี่พี่น้อง โอ้ย มีแต่ควายงาม ควายใหญ่ทางพี่พี่น้อง บ้านสมหวังแชนแนล กำลังจะว่าจะปิดคลิป มาปิดคลิปกับควายงามเพิ่นอีกตัวหนึ่งพี่น้อง เพิ่นสิสะดวกบ่น้อพี่น้อง ควายงามเพิ่น ขออนุญาตครับ แม่ลูกอยู่บ่หรือแม่เดียว แม่ลูกพ่อ ใส่ลูกเพิ่น ลูกบักเขือที่ตลาด โอ้ นี่บ่ บ่แม่น พุ้น พุ้นพ่อพุ้น โอ้ พุ้นลูกเพิ่นพี่น้อง แม่ใหญ่แม่งาม ลูกชายเพิ่นอยู่ทางพุ้น ลูกชายก็งามพี่น้องเพิ่น ลูกชายก็งาม เดี๋ยวจั่งมันสิมาหาแม่เพิ่น โคมนี่เปิดเท่าใดลูก เปิดไว้ 45,000 พ่อ 45 เพิ่นเปิดไว้ แม่บักใหญ่สูง 140 บวกเลย แม่เพิ่นพุ้นน่ะ หน้าตาต้นโตยาวอาดลาดพี่น้อง งามพ่อ เนาะ งามเนาะ นี่ก็ 250,000 เพิ่นซื้อมา ลูกสอง ลูกสอง แต่ว่าลูกชายเพิ่นงามเด้พี่น้อง ลูกชายเพิ่นไปทางพุ้นเดี๋ยวกลับมา 2 เดือน ลูกชายหัวตา 2 เดือน งามงามพี่น้อง พุ้นน่ะ นั่นเด้ลูกชายเพิ่นพี่น้องนั่น เบิ่งลูกชายเพิ่นถ่าย ลูกชายเพิ่นนำมาแล้ว ลูกชายงามพี่น้องนั่น ลูกชายเพิ่น อ่ะ เปิดไว้เท่าใดก่อนลูก เปิดไว้ 45,000 45,000 ถูกๆ พี่น้อง เอา ขออนุญาตเบอร์โทรลูก เบอร์โทร 096 096 229 229 8838 8838 ผู้ใดสนใจก็โทรมาต่อรองกับเพิ่นได้พี่น้อง อ่ะ นั่นลูกชายเพิ่นเด้อพี่น้องเด้อ ต่อรองได้จักหน่อยเนาะ แม่ อ่ะ ขออนุญาตปิดคลิป มันหมานเด้อลูกเด้อ สาธุ ปิดคลิปกับควายงามเพิ่นพี่น้อง อ่ะ นี่บ้านสมหวังแชนแนลพาพี่พาน้องมารอชมบรรยากาศการซื้อการขายควายที่ตลาดนัดโคกระบือ บ้านหนองแก ตลาดชมพูบุตร คลิปแรกก็ได้ประมาณนี้นะพี่น้อง ฝากพี่ฝากน้องซอยกันกดไลค์กดแชร์กดติดตามให้นำแน่นะพี่น้องเนาะ อ่ะ ขอให้พ่อพี่น้องเกษตรกรผู้เลี้ยงวัวเลี้ยงควาย แฟนคลับแฟนเพจบ้านสมหวังแชนแนลจงมีแต่ความสุขความเจริญ ห่างไกลจากโรคภัยไข้เจ็บต่างๆ น้องร่ำรวยเบิดหนี้เบิดสินกัน สวัสดี